ความตายนี่แขวนคอทุกบาดย่าง ตื่นขึ้นยามมื้อเช้า ผีป่าช้าตันหน้าอยู่คู่ทาง ช่วงนี้ครูนนท์สนใจเกี่ยวกับการเจริญมรณานุสติ หรือว่าความตายนี่แหละครับ จนไปตั้งชื่อบ้านสวนว่ามรณาอาศรมพุ้นล่ะพี่น้อง เพื่อเป็นเครื่องเตือนสติครับ ปกติก็มีโอกาสไปเป็นพิธีกรงานศพหลายหม่องหลายบ่อน เห็นมาเบิด เด็กน้อยผู้ใหญ่ผู้เฒ่าล้มเสียหายตายเสียจาก แล้วก็ไปได้หนังสือเล่มนี้มา คนตายสอนคนเป็น จากห้องสมุดวิทยาลัย เป็นคติธรรมมาจากงานศพที่เพิ่นรวบรวมไว้นะครับ ของอาจารย์สุขพัฒน์ อนนท์จารบ่ ก็เลยอยากฟังพอดแคสต์ เพราะว่าถนัดในการฟังในช่วงนี้ฮะ ไปเสิร์ชใน YouTube พี่น้องเห็นบ่ คำว่านี่เลยนะครับ พอเสิร์ชไปแล้วอาจจะเป็นคีย์เวิร์ดสำคัญนะครับ หรือว่าคีย์เวิร์ดต้องห้าม เกิดความประหลาดใจและก็ดีใจไปพร้อมๆ กันครับ มีข้อความปรากฏว่า คุณไม่ได้อยู่เพียงลำพัง หากต้องการความช่วยเหลือ เพิ่นว่าเป็นโครงการซอยเหลือผู้ที่เสี่ยงการฆ่าตัวตายนั่นเองนะครับ เพราะว่าคนปกติอาจสิบ่มาเสิร์ชคำนี้วันต่อไป คันมาเสิร์ชมันอาจสินำไปสู่การทำอัตวินิบาต ก็เลยมีโครงการนี้ โทรไปที่ 1323 นะครับ ก็เป็นครั้งแรกที่ฮู้จักว่ามีสิ่งเหล่านี้นะครับ ถือว่าก็เป็นการซอยเหลือสังคมได้อย่างดีทีเดียวนะครับ พี่น้อง ก็ที่จริงบ่ได้มีเจตนาว่าสิมีความปรารถนาแบบนั้นฮะ อยากฟัง อยากเป็นคีย์เวิร์ดในการนำไปสู่พอดแคสต์สื่อดีๆ ที่มีการสัมภาษณ์ต่างๆ ไว้ ก็เลยเสิร์ชขึ้นมา พอมาเห็นแล้วก็ได้ระลึกขึ้นมาคือกันว่า ยังมีเพื่อนมนุษย์ หน่วยงานองค์กรดีๆ คอยเทคแคร์ซึ่งกันและกันแบบนี้ พี่น้องล่ะครับ อย่าลืมเจริญมรณานุสติ ระลึกถึงความตายในเมื่อมีโอกาสนะครับ เพื่อเป็นการเตือนสติ ยังมีชีวิตอยู่ก็เฮ็ดความดี ฮักกันไว้ดีกว่าซังกัน คือจั่งเพิ่นว่านั่นล่ะครับ ก่อนที่สิตายจากกันไปนั่นเอง